괜히 사람 보는 생이 아니라니까. 단골들이 진짜 아쉬워하는 맛이다. 그제? 진짜 아쉬워하는 맛이야. 아, 이거 진짜 그러지만은. 아니 내가 옛날에 신림동에 살 때 거기에 그 계란빵을 항상 파시는 분이 계셨어. 그거 하나 이제 격투 끝나고 가서 먹는 게 내 낙이었는데 그분이 언젠가부터 안 오시는 거야. 근데 그때 기사 났잖아. 왜냐면 갑자기 낙이 하나지. 그래서 가서. 만났지. 저거는 그게 다야? 또 있지. 마무리입니다.